जगन्नाथाभ्यां नमः सजीपुरन्दराभ्यां नमः अरुन्धतीवतिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः अयं मुहूर्तः शुभमुहूर्तोऽस्तु మళ్ళా రెండు అక్షతల వాసన చూసి వెనక్కి వేసుకోండి ఉత్తిష్టంతో భూతపిశాచాః ఏతే భూమిపాలకాః ఏతే యావరోదేన బ్రహ్మహరమసమానయేతు ముక్కు పట్టుకొని ప్రాణాయామం చేయండి ఓం భూం భూః ఓం భువః ఓం త్వః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ ఓం ఆపో జ్యోతిరసోమృతం బ్రహ్మభూర్భువస్సు వరోం అందరూ కూడా మమ అనుకోండి యజమాన శివపాత్రక్షేత్ర శ్రీ పరమేశ్వర దృశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభాభ్యాం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణురాజ్ఞాయ ప్రవర్తమానస్యాద్య బ్రహ్మణః ద్వితీయ ప్రార్థే శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोह दक्षिणदिग्भागे श्रीशैलस्य वायुव्य प्रदेशे कृष्णा गोदावरी मध्यप्रदेशे समस्त देवता ब्राह्मणा हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन स्वस्ति श्री विश्वावसुनाम संवत्सरे उत्तरायणे ग्रीष्म